దగ్గుమందు చిన్నారుల ప్రాణాలు తీస్తూ ఉండడంపై కేంద్రం స్పందించింది. కాఫ్ సిరప్ తాగి మధ్యప్రదేశ్లో 9 మంది మృతి చెందారు. కాఫ్ సిరప్ తాగి రాజస్థాన్లో మరో 3 చిన్నారులు మృతి చెందారు. మరో 10 మంది ఆసుపత్రిలో చికిత్స పొందుతున్నారు. దీంతో కాఫ్ సిరప్ల తయారీ సంస్థలపై కేంద్రం చర్యలు చేపట్టింది. ఓ ఫార్మా సంస్థకు చెందిన సిరప్లపై నిషేధం విధించింది. ప్రభుత్వ ఆసుపత్రుల్లో దగ్గుమందు పంపిణీ నిలిపివేశారు. ఇటు తమిళనాడులోని కాంచీపురంలో కూడా చిన్నారులు చనిపోయినట్లు తెలుస్తోంది. దీంతో కాంచీపురంలోని పలు ఫార్మా కంపెనీల్లో అధికారులు సోదాలు చేశారు.